ఏలూరు జిల్లాలో కూడా పర్యాటక కేంద్రాలు అనే కంటే పర్యాటక ప్రాంతాలు చాలానే ఉన్నాయి. కానీ చాలా మందికి ఈ పర్యాటక ప్రాంతాలు గురించి పూర్తిగా తెలీదు. ముఖ్యంగా ఇటు బుట్టాయిగూడెం మండలానికి వస్తే ఏలూరు జిల్లాలోని బుట్టాయిగూడెం మండలంలో చాలా పర్యాటక ప్రాంతాలున్నాయి. ముఖ్యంగా బుట్టగూడెం ఏజెన్సీలో అటవీ ప్రాంతంలో ఇటు జలపాతాలు కావచ్చు, అదేవిధంగా సెలయేళ్ళు మనం ఒకసారి విజువల్స్‌లో చూడొచ్చు. దాదాపు ఇది ఎండాకాలం సమీపిస్తున్న వేళ కూడా ఇప్పుడు చక్కటి జలపాతాలు దాదాపుగా నేనున్న ప్రాంతంలో 5, 6 ఉన్నాయి. అంటే దొరమామిడి డ్యామ్‌కి సంబంధించి దొరమామిడి డ్యామ్ నుంచి పైకి అంటే మోదెల గ్రామానికి వెళ్ళే క్రమంలో దాదాపు 5, 6 జలపాతాలున్నాయి. అదేవిధంగా ప్రకృతి రమణీయత, దట్టమైన అటవీ ప్రాంతం కూడా చాలా ఆహ్లాదకరంగా ఉన్న పరిస్థితి అయితే కనబడుతుంది. అటు మరోవైపు చూసుకున్నట్టయితే ఇటు పులిరామన్నగూడెం నుంచి అక్కడ మరొక ముంజులూరు వాటర్ ఫాల్స్ కూడా ఉంది. అదేవిధంగా ఆహ్, క్ష దైవ క్షేత్రాల విషయానికొస్తే గుబ్బల మంగమ్మ తల్లి ఆలయం ఇలా చాలానే ఇటు అటవీ ప్రాంతంలో దర్శించదగ్గ ప్రాంతాలు కావచ్చు, పర్యాటక ప్రాంతాలు కూడా చాలానే ఉన్నాయి.